মলই আর উগ্গা ঢাকার মইধ্যে বড় লাম্বা লাম্বা দাড়িওয়ালা, ওয়াজ গরের দে বড় মিডিয়া মিডিয়া। ইবা বিয়া আগে বলে দুয়া গইরগে, আর উগ্গা গইরগে, ও বিমান বালাল্লো। বিমান বালাল্লো, বিমান বালা গুন এক্কানা টল ফিকে তাঁরা ইক্কা উজু যাই দে, বিমান তুড়ি টল ফিকে, চেহারা বড় লাম্বা, মলই দে দিবার বলে বউ দুয়া আছে, আর উগ্গাত ফেমত বাইজ্জে দে। ইতারারে বুঝাইত ফারির নি? মলই ইবা সোশ্যাল মিডিয়াত খবরর মইধ্যে হঅ দে নুন না। হডে চোখ গলাই দিয়েছ, ওই আঁরার দেশর বাঙালি উগ্গা ভাষা আছে, পড়ে না চোখের পলক। চোখ হডে গলাই দিয়েছ? নইলে আঁত্তু দুয়া বউ আছে, সবর ধরিয়ে না, না। হদে আঁরা এই ঘরর দুনুয়াত্তুন তো ইবা ফাতল মিক্কা লার। ইবা খোয়াইশে মিক্কা লার। খোদার লানত আঁর ফুতাইনর উদ্দি। আর উগ্গা কুষ্টিয়ার আরামজাদা। এইসো। কুষ্টিয়ার, অনরা বুড়া অইলেও চিন্তা ন। ইতারা ফুয়া অলে বুঝি গেইয়ে গই। কারণ তুঁয়ারা ওই সেপটাই বেইল্লা এইল্লা ন গরো তো। বুড়া অল তুঁই গাঁডো না? অয়, না, ডেট গেইয়ে গই। ফাইত্তো ন। বার ফাইত্তো ন। কুষ্টিয়ার আরামজাদা হদ্দে, হদ্দে 18 কুটি মানুষ ভোট দিলে নামাজর সোয়াব অই গেইয়ে গই। হায় রে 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 রে, এগুনরে গাল ভরি আধা মাদান ফেশাব গইল্লেও মিন্নত আনা আদায় অইতো ন। উনুত্তু অইয়ে কি? হদ্দে আল্লারে সর্বশক্তিমান হইলে শিরিক অইবো। তুই ইতারে হইতাম না সর্বশক্তিমান? আচ্ছা, ফঅল অইলে মানুষ এইল্লা অইত ফারে না? হইল্লা কুত্তা ফঅলা ফঅল অই গেইয়ে মানুষ, এহন চিন্তা গরো তো। কুত্তা ফঅলা ফঅল অই গেইয়ে গই। আল্লাহ এগুনত্তুন আঁরারে বাঁচিবার তৌফিক দোক। ফতুয়া বুঝো না? লেখা এক্কান লেখি দিয়ো দে, মহব্বত গরি। ইবা হিন্দু অক, বৌদ্ধ অক, খ্রিস্টান অক, এহুদি অক। হনো মুসলমানে যুদি এক্কান ব্যানার লেইক্কে, হাজি সালামতুল্লাহ শারদীয় দুর্গারে শুভেচ্ছা, ইমান গেইয়ে গই। কিয়া? হনো দুর্গারে যুদি, হনো ব্যক্তি যুদি মূর্তিরে যুদি সমর্থন জানাইয়ে, সঙ্গে সঙ্গে ইমান। ইয়া হদুয়া নেতার ইমান গেইয়ে গই। উনরে হই দে বা, ফেসবুকত চলের, তরাতরি তওবা ফরি ফেলাইয়ো। আবার নয়া গরি মুসলমান অইয়ো। নইলে তুঁয়ারা বেইমান অইয়েরে কবরত গলা ফরিবো। আবাদুল আবাদ জাহান্নামত জ্বলিবা। ঠিক নে? হইছে হন নি? হাজি সালামতুল্লাহ শারদীয় দুর্গারে। অ ভাই, এ বছর কিন্তু ভালা ভালা ড্যান্সার অল হারমাইন গে আঁরার মলই অলর নাচত। দুর্গাপুরত নাইস্যে দে। টুবি, ফাগড়ি, আর উগ্গা দে ফেট কত্ত। মাইয়াফুয়াত্তুন ইতার নাচর ঢক। বইড়াত্তুন চাং চুং, আহা। অয় নে? হা হা। দশাতিয়ে চাই লইয়ে। ইতে 8-10 জন মলই লইয়েরে যাইয়েরে হদ্দে, "নমস্কার।" দশাতিয়ে হদ্দে, "কি দরকার? এডে আঁরার মানুষ লই আঁর কিয়ামত চলে। তোরা মলই অলগো লইস দে কিল্লাই? কি ধর্ম কি? তোরার গো শেষ গরি আঁর গুয়া খাই ফেলাবি নে?" এইসব হতর মুসিবতত ফরি গিয়ো ভাই। তোরার গুয়া শেষ গরি গোস, গরি গোস। কি আঁর গুয়া শেষ গরি ফেলাবি নে? এই যে হঅ না। গোডা গ্রুপ লই যাই মলই অল ভাই। আরে মা, লসর গোল্লা। খাদ্দে দশাতির সামনে। নমস্কার, দশাতি হদুন কি দরকার? বছর খাবারি আঁর গুন লই আঁর কিয়ামত চলের, হদুয়া বোতল খাইয়েরে চিত অই থাকে, হদুয়া উডাত থাকে, আঁই উনারে টানি তুলা ফরে। তোরা কিল্লাই লইস দে এডে? ধর্ম তোর গুয়া খাইয়স, খাইয়স, আঁর গুয়া শেষ গরিবি নে? ইতারা ফাতলা গোস্সা অইয়ে। কি বিরক্তি লার না? এসো। আল্লায় বুঝিবার তৌফিক দোক। আর উগ্গা যাইয়েরে, ইতেও দলবল লই গেইয়ে দে দে। ফেসবুকত দেখি দেরি। ইয়ো বেগ্গুন দাড়ি টুপি লাগাইন্যা। আল্লাহ, এ দশাতি ফিছুদি। আল্লাহ, এই দুর্গা পূজায় আসতে পেরে আমি তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি। অ ভাই, গোডা ঝাঁডর মুন্ডা ইয়ান গালদি গলাই দিল। কেন লার? এ বছর দুর্গা পূজা ন আইলে হইন ন ফাইত্তাম, হদুয়া মির্জাফর আঁরার দেশত আছে। এই যে হন নি? হদুয়া মোনাফেক আছে, ইসলামের বেশ ধরিয়েরে বই লই দে। ঠিক না? শুকরিয়া গরে দে হডে যায়। দুর্গা পূজা দশাতিরে দেখাত। আজকে আমি দুর্গা পূজায় এসে তুমি আল্লাহর দরবার শুকরিয়া আদায় করতেছি। 10 মাস 10 দিন মায়ে ফেডত রাইক্যে দে, ফেট হাডি সিজার গরি তারে বার গইল্যো দে, হনদিন মা বাফের শুকরিয়া আদায় ন গইল্যো। এত বড় ইমামুল আম্বিয়া নুরুন নবী রবিউল আউয়ালত আইস্যে দে, হনদিন শুকরিয়া আদায় ন গইল্যো। কারবালার জমিনত আওলাদে রসুলরে চোগে চাই চাই জবাই গরি দিল দে, হনদিন আফসোস ন গরে, শুকরিয়া গরেদ্দে হডে? দুর্গা পূজা। বিরক্তি লাইগ্যে না? উন ওয়াজ গরিদ্দে, উন ওয়াজ গরিদ্দে, উন যাইতে গইত্তো ন। উন যাইতে গইত্তো ন, যাইতে মলইয়ে গইত্তো ন, উন কঠিন ওয়াজ। উন ইমানর লগে, ওয়াজর লগে ওয়াজ গরি দিদ্দে, ফরিষ্কার অই যাইবাল্লাই, নইলে বেগ্গুন বেইমান অই মরিবি। বেগ্গুন বেইমান অই মরিবি দে। এনে মুসলমান বেশ থাইবো দে, ইমান থাইকতো ন। ঠিক না? আল্লাহ এগুন আমল গরিবার তৌফিক দঅ। ওয়াজ খেয়াল আছে না? আহমদ ইবনে হাম্বল রাদিয়াল্লাহু তাআলা, 12.5 লক্ষর হাফিজের সংগ্রহ একজন ব্যক্তি, হাফিজুল হাদিস। এক্কান মসলাত বাইজ্জে দে মলই, যাত্তে ফুছার লর ইতে হইক্যে হুজুর ন মাতর কা? ফিছে যার গই দিবি সিনিয়র। যেডে 40,000 তারের ওয়াইট চলের, এডে 440 এ কাম দিবো না? অইছে হঅর নি? শেষ পর্যায়ে, এই, মাতিলে তুলি দিয়ুম। আঁই গুরা ফোয়ার সামনে ন বই। ফাইভের ফোয়া ইউনিভার্সিটিত বই গেলে ঝামেলা। যে যেদ্দুর এদ্দুর লাগ, ইক্কা খিয়াল গরো। এডে এক গলস ফানি ল, ফানি তো ন দুধ ফাল্লা। ন বুঝো, চাও মিডে গি। সালাতুন ইয়া গৌসুল আজম মোহাম্মদ কে পেয়ারে, সব সারে ওলিয়োঁ কে তুম সরকার হো। গৌসুল আজম মোহাম্মদ কে পেয়ারে, সব সারে ওলিয়োঁ কে তুম সরকার হো। আজ মুঝ পে ভি নজরে করম হো, আজ মেরা ভি বেড়া পার হ্যায়। আসসালাম। নেতা অলর ফিছে ফিছে হারা হারা গেইয়্যে সেডে মিলাদত। উন তোরা তওবা গরিয়েরে কলমা ফরি আবার মুসলমান অই যাবি আঁর আতত। নইলে বেগ্গুনে ইমান ছাড়া মরিবি দে। নেতার ফিছুদি গেইয়্যোস, লসর গোল্লা খাইয়্যোস, সন উদ্দা মানা। আহমদ ইবনে হাম্বল রাদিয়াল্লাহু তাআলা আনহু বগদাদর রাস্তাত আঁডের না? হঅ না? হলাক হাদিস। কে তোঁয়ারারে কি হইলাম দে? ইবা ইংরেজি হইলাম দে না? এক্কা মাথা বুলো গরো না। কিরে বা মুরব্বি, অনর লয় মামলার খরচ আছে না? এনে দিশে মিক্কে গাইল দিলে, হমান আধা মাইল জাগা উনা ন যাইবো। হন নি? বড় গরি, কারণ বউত বুড়া অলে গাইল দে দে। মাইয়াফুয়া অলে হইত্তে রে, হোদা হাসুয়ার বাপ বার অইয়্যে। কিন্তু মাতিবা দে না, না মাতন লাভ। এডে দরুদ শরীফ ফইত্তে ফইত্তে কেউ মরি গেলে, আঁর নবী হোদে দাখালাতিল জান্নাহ। মানুষ বেহেস্তত যাইবো গই। বড় গরি কঅ। আরো বড় গরি কঅ। বগদাদের রাস্তাত আঁডের, 12.5 লক্ষ হাদিসের হাফেজ সংগ্রহ গরি দে, ইবা হদে মসলান কিয়ত্তুন দে ন ফাইলাম দে না। আর হাত্তুন ফুছার লইয়ুম, যিবাত্তে ফুছার লইর, ইবা ফিছে যার গই। ফথত দেদ্দে মানুষ উগ্গুয়া ঢগে ঢাগে এত খোয়াইশ্যে ন, থিয়াই লইয়ে দাঁড়িয়ে রইলেন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ইবা সালাম দিল আহমদ ইবনে হাম্বলরে। আহমদ ইবনে হাম্বল রাদিয়াল্লাহু তাআলা আনহু ইবারে উগ্গুয়া কি দিল? ন মাতর কা? ইয়ে সালাম গেইয়্যে গই। আঁর নবী হদে সালাম দঅ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। তোঁয়ার উদ্দি আল্লাহর রহমত বর্ষিত অউক। ওয়া আলাইকুমুস সালাম। কেউ যুদি এক অক্ষর বাড়াইয়ে, ওয়া রাহমাতুল্লাহ, আঁর নবী হদে 10খান নেকি, ওয়া বারাকাতু, আর 10খান, হাকাযা তাকুনু ফাদাইলু, যত বাড়াইবে, এত ফজিলত বাড়ানত থাইবো। ইবা সালামর ফজিলত, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, তোঁয়ার উদ্দি আল্লাহর রহমত। ইবা যুদি কঅ, ওয়া আলাইকুমুস সালাম, তোঁয়ার উদ্দিও, আঁর নবী হতন নিয়ামত দি গেইয়্যে। হদে কেউ যদি আত বাজাইয়ে মুসাফারি। এক্কান ন, হোয়ান? দুইয়ান। এক্কান অইলে ইংরেজ অলর মতো অই যাইবো। হোইয়া, হোয়ান? কি রে, ন বুঝো আঁর কথা? হোয়ান? হদে বাজাইয়ো, বাজাইয়ো, ইয়াগফিরু লানা ওয়া লাকুম। এক্কানা গরি কি মারো? জাগারা মারো, হঅ না কি মারো? হদে দুনুজনর গুনাহ কি অই গেইয়ে গই? সুবহানাল্লাহ ন হইলে? আস্তে আস্তে উডি যার। তারফরে হদে কি গরো? মুআনাকা। উগ্গোর উগ্গো আঁজা বডি ধরো দেরি মহব্বতর দ্বারা। ওই ভাই, ইবা খুলিয়েরে দঅ। তই উগ্গোর উগ্গো মহব্বত গরি ধরে না? ধরে, কিন্তু এহন হমি গেইয়ে গই। এহন আর উগ্গোর উগ্গো মুরুব্বি অল ফোয়াছা ন ধরে, এহন জোয়ান জোয়ান ভাই অলে মাইয়াফোয়া অলরে ধরে দে। এন আরগুন ফেলাই দিয়ে। ইবা এব্বার গেইয়ে গই আস্তে আস্তে। ঠিক নে? ওই তো ঠিক বিলে হর। হাম বাররগুন লই ফেলি, ভিতরগুন গেইয়ে গই। দরুদ শরীফ ফরি ফানি অইলে হাবা ভাই, গলা ভিজে। উন শেষ গরি ফেলাইবো আঁরে। সালাতুন ইয়া। ওবা আহমদ ইবনে হাম্বল রাদিয়াল্লাহু তাআলা আনহু, হই কি হুজুর? বগদাদের রাস্তাত আঁডের দে। মানুষ উগ্গো ফাইয়ে না? হঅ না ফাইয়ে না? ফাইয়ে। ইবা থিয়াই লইয়ে, ইবাও সালাম দিয়ে, ইবাও সালাম দিয়ে। ওবা অনে হন, আহমদ ইবনে হাম্বল রাদিয়াল্লাহু এত বড় কি ইমাম, যাত্তে 12.5 লক্ষ হাদিসর হাফেজুল হাদিস। ইবা হদে অনে হন, হদে আঁই একজন আল্লাহর বন্দা। থিয়াই লইয়ন দে, হদে এনে থিয়াই থাক্কি দে। তই ইবা হদে, অনে উগ্গো ইমাম ন না? হদে অয়, বেগ্গুনে হত্তো। হদে আঁর নাম আহমদ ইবনে হাম্বল রাদিয়াল্লাহু তাআলা আনহু। হদে অয় নে, হদে অয়। তো অনর চেহারা মুবারক এক্কানা আঁধার মিক্কা মারের দে ফাল্লা। কেউ হঅ না, ইয়েন ন হঅ। ইবা হদে হঅ না। হঅ না। তুই কি মসলাত বাইজ্জো? যার ডাগত মানুষ থিয়াইতে ডর লার। এইসব। ইবাত্তে ফুছার লর দে তুই মসলা ইয়েন আঁরে হঅ না। বড় গরি হঅ। যিবা বেলায়তর অলি অই যাইবো গই, ইবা হত্তর হনে আইবো ইয়ান চাইবার টাইম নাই। শুধু উত্তর লইবা দে। বড় গরি। আহমদ ইবনে হাম্বল রাদিয়াল্লাহু আনহু, অবুক, কেউ হন ইয়ান আঁত্তে জিজ্ঞাস ন গরে। ইবা যেত্তে জিজ্ঞাস গরি ইবা উত্তর দিত ফারিবো। আল্লাহু আকবার। হদে বা শুরু গরো, আহমদ ইবনে হাম্বল রাদিয়াল্লাহু শুরু গইল্লো, ইবা চোখ বন্ধ গরি ফেলাইয়ে। ইবা শুরু গরি গে, উবা চোখ মোবারক বন্ধ গরি ফেলাইল। ওবা আহমদ ইবনে হাম্বল রাদিয়াল্লাহু তাআলা আনহু, তুঁই যে প্রশ্ন গরিগো ইবা অমুক কিতাবর অমুক ফাতা, অমুক কিতাবর এত পৃষ্ঠা, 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 অমুক কিতাবর এত পৃষ্ঠা। চোখ বন্ধ। আহমদ ইবনে হাম্বল রাদিয়াল্লাহু চোখ খুলাত, ইবা চোখ খুলাত, ইবা চোখ বন্ধ। বন্ধ। হতক্ষণ বাদে আহমদ ইবনে হাম্বল হদে, আলহামদুলিল্লাহ, আল্লাহ একজনে বেশ অই গেইয়ে গই। এক্কানা চোখখান খুলো, আঁই তোঁয়ারে চাই, বড় গরি হঅ, ভালা গরি চাই। ইবা চোখ খুইল্লে, কিরে বাজি? আঁই আহমদ ইবনে হাম্বল যুদি ভুল ন গরি থাকি, এই চঅ, আঁই আহমদ ইবনে হাম্বল রাদিয়াল্লাহু যুদি ভুল ন গরি থাকি, আঁর হতাআন যুদি সইত্য অই থাকে, এক্কানা হইয়ো। হারে হদে? ইবারে। তোঁয়ার নাম কি? হদে আঁর নাম আবু হামজা। এই চঅ। আঁর নাম আবু হামজা রহমতুল্লাহ আলাই। ইয়ান ফরাইদ দেরি। আমি আহমদ ইবনে হাম্বল রাদিয়াল্লাহু যদি ভুল করে না থাকি, তাহলে আমি বলে দিচ্ছি, আমার মনে হচ্ছে আল্লাহর পেয়ারা মাহবুব নবী আপনাকে বলে দিচ্ছে, আপনি আমাকে সেই উত্তরগুলো বলতেছেন। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। নারায়ে গাউসিয়া। গাউসুল আজম মাইজভান্ডারী। জিন্দাবাদ। আমিরুল আউলিয়া আমির ভান্ডারী। মাওলা চাঁদ শাহ আমির ভান্ডারী। আওলাদে পাকে আমির ভান্ডারী। জাহাঙ্গীর আলম আল কাদেরী সাহেব। ওবা, বিরক্তি লাগান না? আঁই যুদি ভুল গরি ন থাকি, আঁর বিশ্বাসে হদ্দে, এই উত্তর কিয়ে দিত ফারিবো দে আঁর এইল্লা বিশ্বাস ন লাগে। তুঁই চোখ বন্ধ গরিগো, রসুলে পাক তোঁয়ারে হই দিয়ে, তুঁই উত্তর আঁরে হইতা লাইগ্গো। তই ইবা হদ্দে, হযরতে আবু হামজা রহমতুল্লাহ আলাইহি হদ্দে, হুজুর, অনে হতা ঠিক হইয়ন। কারণ আঁই সমস্যাত বাজিলে চোখ বন্ধ গরি ডাইরেক্ট মদিনার রসুলর হাছে যাইগই। সঙ্গে সঙ্গে আহমদ ইবনে হাম্বল রাদিয়াল্লাহু তাআলা আনহু নিজের ছেলেকে বলতেছেন, ছাত্রদেরকে পরে বলতেছেন, আগে নিজের ছেলেকে বলতেছেন, "ও ফুত, 12.5 লাখ হাদিস আঁত্তে আছে, কিন্তু নুরুন্নবীরে চাই চাই উত্তর হই ন ফারি। হনো দিন, কুনু দিন, কুনু বিপদর মইধ্যে বাজিলে, হনো সমস্যাত বাজিলে, ডাইরেক্ট সরাসরি এদিক আদিক না তাকিয়ে, জাহেরি এলমের দিকে না তাকিয়ে, ডাইরেক্ট সরাসরি আল্লাহর ওলির বেলায়তের দরজার মধ্যে চলে যাবে।" চোগে ফথ ন দেখিলে ফু, ডাইরেক্ট অলি আল্লাহর দরবারে যাইয়ো গই। বড় গরি হঅ না। আল্লায় আঁরারে বুঝিবার তৌফিক দঅক। অনর হনো বিরক্তি লাগের না? হ্যাঁ, আঁই উগ্গা আর উগ্গা গেও নাই। ও, হযরত ইমাম আব্দুল্লাহ আইফি রহমতুল্লাহ আলাইহি, ইবা বিশ্ববিখ্যাত আলেম, ইবাত্তে 1 লক্ষ হাদিস বলে সনদ সহ মুখস্থ আছিল। কি সুবহানাল্লাহ ন অইদ্দে? আঁই হইলে হঅর, ন হইলে ন হঅর। ভুলে যুদি কেউরে গোডা বস্তা বিরিয়ানি দি ফেলে আলগাই লই যাইবো গই দে না। কি অবস্থাত ফরি গিয়ে আঁই ন বুঝির। বড় গরি হঅ, সুবহানাল্লাহ। আরো বড় গরি হঅ। বিশ্বকাপর বল খেলা চইল্যে দে কাতারত। এক্সপায়ার ডেট গেইয়ে গই দে এইল্যা বুড়ো রাইতে 3টা বাজে উডি গেইয়ে দে। ফান বাঁধি, সিগারেট বিড়ি লইয়েরে। মার হদ্দে তে ঠেং ইয়ান আরেকজনর হাঁদর উদ্দি তুলি দিয়ে। বুড়াত্তু স্পিরিট আই গেইয়ে দে। গোল গইয়ে দে তো চিত অই গেইয়ে গই। এডে ফতর অই বই লইয়ে দে চঅ। এই ফতর অই বই লইয়ে। আল্লায় জোরে মাতিবার তৌফিক দঅক। ইবা আবাজ বাড়াইবার দোয়া গরি দিয়ে। তইলে আইয়ো। এই ইমাম আব্দুল্লাহ আইফি রহমতুল্লাহ আলাইহি, ইবাত্তে হাদিস হঅ না? তুই বেই, ইবা বিরক্তি লাগের না? ইবার নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, গাউসুল আজম মাইজভান্ডারী, আমিরুল আউলিয়া শাহেনশাহে আমির ভান্ডারী, মারহাবা। আওলাদে পাকে আমির ভান্ডারী। মারহাবা। মারহাবা, মারহাবা। আমাদের মাঝে তশরিফ এনেছেন আজকের মাহফিলের সম্মানিত আওলাদে পাক আমির ভান্ডারী, মেহমানে আলা আওলাদে আমির শাহ সুফি মাওলানা সৈয়দ ফানা ফিল্লাহ আরমান শাহ আমির ভান্ডারী মাদ্দাজিল্লুহুল আলী। সম্মানিত মেহমান মহোদয়কে আঞ্জুমানে আশিকানে মাওলা চাঁন শাহ গাউসে আমির কেন্দ্রীয় কমিটির পক্ষ থেকে আন্তরিক মোবারকবাদ, অভিনন্দন জ্ঞাপন করছি। আজি আঁরা এই উডানত বইয়েরে আঁরারে আঁরা দামি গরি দিয়ে। অলি আল্লাহ অলে আঁরারে চাই লইয়ে বেলায়তর নজর দি। হনো মিক্কা বাজি গেলে টাইম মজিম হাম গরিবো দেরি। ঠিক নে? এক্কান বড় গরি হঅ না। এন্ডে বউত জনে হিংসা গরিও ন আইয়্যে। হদ্দে ইবা আহমদ নবী এনা ফরার। হদ্দে যুদি আঁরা বেগ্গুন যাইতারে ভরপুর গরি দি, হদ্দে ইচ্ছা তাজা অই যাইবো দে নাইছো। এইল্যা বউত জনে হিংসা গরিও ন আইয়্যে। যখন বুলেন না? এইল্যা বউত আছে। হিংসা ন গরিবো। অলি আল্লাত্তে হিংসা থাইলে, অলি আল্লাত্তে হিংসা থাইলে, অলাদ অলত্তে হিংসা থাইলে, সাধারণ মাইনষত্তে হিংসা থাইলে, বিন্দু ফরিমাণ কিয়ত্তে হিংসা থাইলে ইতে বেহেস্তত যাইতো ন হদ্দে। ইবা ফির অইলেও বাঁচি যাইবো। আচ্ছা, হন নি? বিন্দু ফরিমাণ হিংসা থাইলে ইবা ফির অইলেও কিয়ামতর দিন বাঁচি যাইবো গই। ইয়ান খেয়াল রাইক্কো। ইয়াল্লে হিংসা ন, ভরপুর। বেগ্গুন আইয়েরে জমজমাট গরিবা দে। দেখতে যেন গম লার। ইন্দি মাতর দে হন্ডে আগে ভাগে? হ্যাঁ? বান না, আরেক্কান আবাজ কম গইত্তো কজন, এতক্ষণ ন আইতো। বাতে উনি তারা লই যার গই নিসা। দূর গরি আঁরা উদ্দা ফাইতাম না ইন্দি। এইল্যা আঁই বউত জাগাত দেইক্যি। শেষ পর্যায়ে এক দুই কাতার দিয়েরে হদ্দে ভাত নাই, ভাত তো এই ফুতে আনি ভাগ গরি ফেলাইয়্যে। বুইজ্জো? এন্ডে যুদি কম ফরে তারফর দেইবি। আচ্ছা, এক্কা হতা হইতাম আছিলাম দে। অই এইল্যা বউত জাগাত। আরেক দিন লিয়াদ্দিন বাজার, ন হইর দে, কমিটির নাম ন হইর। এক মাহফিল ফরাইয়্যে, বড় মাহফিল। বড় মাহফিল ফরাইয়্যে, ইয়ার আগের দিন আঁই এক্কা হামত গেই, মিলাদ ইয়ানত আঁরে দঅত দিয়ে। দেই তো দুয়ো বড় বড় গাড়ির গরু, এব্বারে উঁচ উঁচ, সাদা সাদা। এত অত্তর। আঁত্তে লাদে উগ্গুয়াত 8-10 মনর গোস্তর কম ন। এত অত্তর গরু। হদ্দে হুজুর এগুন হালিয়ে অনর মাহফিলল্লাই আন্নি দে। আঁইও লুভ আতার গই গেই ভাই। ন বুঝো? মিলাদত গেই ও ভাই। আঁরে হদ্দে হুজুর অনে জমাইত ফারিবা দে, 11টা 12টার ফরে এত্ত দোয়ান দানো বাইন্দুম। এনে গুরা গারাগুন শহরে যগ্গুই। আঁরে বর বাইলে বাইলে কই, আঁরে হদ্দে অনে অইলদে লাইতর ফিট। অনে লাইতত, আচ্ছা, আঁই হইদে ঠিক আছে, 11:30 গরি দিলে অইবো। দে আঁরা গেই, মাহফিলত গেই, হুজুর উগ্গা ওয়াজ গরের। আঁই হইদে ভাত হডে খাইয়ুম, হদে হোটেলত। এই চঅ, ভাত হডে খাইয়ুম, হোটেলত। দে আঁরে, আঁর ভিডিওআলারে হোটেলত লই যাই ফোয়া মাছ দিয়েরে। গরু তো আই ন ফাই ভাই। আচ্ছা, উগ্গা গেইয়ে, এক পর্ব শেষ, আঁর উগ্গা ভাত আর আঁর উগ্গা শেষ। যেনে এনে মিক্কে গলাইত তেরগে দইয়ে। আঁই আর ঝামেলা ন গরি। তই ইতারার গরুর হতা শরম ফুসুন ন লই। ওয়াজ শেষ অইয়ে রাইতর 2টা বাজে। দেইদ্দে ভাই, এক্কান জিলাপি, এক্কান নিমকি। এক্কান জিলাপি, ইতারে হইদে গরু হডে, হদে উন তো আঁরা মগরিবত্তু ভাগ গরি ফেলাই। হত বড় লোভ আলাল চিন্তা গরো। হদে উন তো আঁরা মগরিবত্তু যার যারগুন তেতে লই লই গেই গই। অনে মানুষ যেগুন দেইকতে লাগে বেগ্গুন রিক্সাআলার ধারে এনে বাহারর মানুষ। আঁরারগুন বাড়িত গেই গই। আঁরারগুন বেগ্গুন বাড়িত গেই গই, শুধু অনরে আঁই দাওয়াত দি আঁই থাকি গেই। কারণ তুঁই নইলে তোঁয়ার টিয়া ফইসা উনর মামলা খরচ বইবো। তই ইয়াল্লাই আঁই বউত মিলাদত গেলে সন্দেহ গরি। কারণ বার ডেকচি লড়িলে আঁত্তু লাদি যেন লই যাই গই লাগে। আহা, আচ্ছা যাক, এ হতান হইয়েরে আঁরা ক্লিয়ার গরির, আল্লাহ কবুল গরক, আমিন হঅ না। তোরা সামা গরিবি নি? আচ্ছা, তইলে তো আর ঝামেলা ন গরি। ইমাম আব্দুল্লাহ আইফি রহমতুল্লাহ আলাইহি, যিবাত্তে সনদ সহ 1 লক্ষ হাদিস কি আছিল? ইবা হাফেজুল হাদিস। তই ইবা, এই, বড় আলেম। তই ইবার ফোয়ায়ে ফুছার লদ্দে, বারর মাইনষে ন, হনে? ফোয়া আলেম অইয়্যে। তো ফোয়ায়ে বাফেত্তু ফুছার লদ্দে, আব্বাজান, আঁই হনো মসলা টসলাত বাজি গেলে গই, ওয়াজ গইত্তে গেলে এডে সমস্যা টমস্যা অই গেলে গই, অনর হাঁছে এক্কু দুঁরাই যাই গই, অনে আঁরে সমাধান দি ফেলো। অনে তরাতরি আঁরে কি দি ফেলো? আঁইত্তু খুশি লাগে, আঁত্তু শরম টরম আর ন লাগে। এহন অনে যুদি মারা যঅ গই, এই চঅ, অনে যুদি, আঁই হাত্তে ফুছার লইয়্যুম হতাগুন? এইল্লা গুপ্তধনর হতা অনত্তু আছে দে না? আঁই হাত্তে ফুছার লইয়্যুম? ইমাম আব্দুল্লাহ আইফি রহমতুল্লাহ আলাইহি, ইবা কিতাব অইলদে শরহে সুদুর, পৃষ্ঠা নম্বর 87। ঘটনা ইয়ানত আনেদ্দে, বাফে হদ্দে চিন্তা ন গরিস ফুত, শুধু আঁই জিন্দার মইধ্যে তোরে উত্তর দিদ্দে ন, আঁরে কবরত দি ফেলাইলেও আঁই এনে মলই বুলি ন ঠারিস, আঁই আল্লার অলির বেলায়ত পেয়েছি দে সেই আলেম। আঁই কবরত মাজারত গেলে গই, তুই যাইয়েরে মাজারত্তুন তোর সমস্যা বেগ্গুন আঁরে হবি, আঁই কবরত্তুন তোরে উত্তর দঅনত থাইক্কুম। বড় গরি হঅ। বাফ মারা গেইয়্যে কিছুদিন ফরে, কবরত দি ফেলাইয়্যে, মাজার অই গেইয়্যে। হঠাৎ গরি ফোয়ায়ে মসলা এক্কান বাজি গেইয়্যে গই, একবারে সিয়ন মসলাত। হাত্তে ফুছার লইবো, হাত্তে ফুছার, অ, হদে আঁর বাফে হইয়ে দে, কবরত্তুন ফুছার লইবল্লাই। কবরত গেইয়্যে। أنه كان يأتي قبر والده। ফোয়া যাইয়েরে ফোঁইছ্যে, হডে, কবরত। ফোঁছিয়েরে হদ্দে, অ বাফ মরি গেলি না, بعض أوقات يتحدث معه। আঁই তোঁয়ার ঢাকত আইস্যি, আঁই মসলা যিয়ানত বাজ্যি, আঁই অনরে হই, অনে উত্তর দঅন। বাফে হদ্দে ফুত, মুখত্তুন বার গর, ويتحدث معه, আঁই তোঁয়ার লাই উত্তর দিবার লাই প্রস্তুত অই বই রই। ফারে না? এই যে হঅ না। ইয়া কি হঅর, মরি গেইয়্যে, গলি গেইয়্যে, ফঁচি গেইয়্যে, মাজারত কিচ্ছু নাই। এই যে। গলি গেইয়্যে, ফঁচি গেইয়্যে, মাজারত কিচ্ছু নাই। মাজার বেদাত, মাজার শিরিক, মাজারত মদ খার, মাজারত গাঁজা খার, মাজারত শরাব খার, ইয়াল্লাই মাজার বেদাত। তো মাজার যুদি বেদাত অয়, মাজারে ডেকচি চুরি গরি লই আইস্যোস, গরু চুরি গরি লই আইস্যোস, মাজারে ছঅল লই আইস্যোস, এতর মহতম, ঠইন্নুন মাথাত, ফেট ডুলাই ডুলাই ঠইন্নুন যে লই আলি, গরু লই আলি, জেনারেটর লই আলি, মাজার যুদি বেদাত অয়, তো গরু ইবা বেদাত ন? যখন নি? ঠইন্নুন বেদাত ন? তো এগুনরে দাত গরি, গরু ইবারে বিক্রি গরি, ছাগল ইবা বিক্রি গরি, ভেড়া ইবা বিক্রি গরি, ডেকচি ইবা বিক্রি গরি, জেনারেটর বিক্রি গরি, খাইয়েরে ফোয়া জনম দিয়ে দে, শুদ্ধ অইয়্যে না অশুদ্ধ অইয়্যে? তুই মাজার বেদাত হই দে, কেনে দাত অইবো? অইছে। অইছে, হঅ না। ঠিক নে? বড় গরি হঅ না। আঁরা আয়ামে জাহেলিয়া যুগত, নবী রসুল পাক আইবার আগদি আয়ামে জাহেলিয়া যুগত এইল্লা ঘটনা ন ঘটে, কবরত্তুন তুলি মানুষ কিরি ফেলাই দে। ইবা আর ইতে এরি নুরা পাগলা, ইতে শেষ যারগই, নুরা পাগলা ইবা শেষ যারগই এরি। কবরত যেত্তে দি ফেলাইয়্যে, ফাইসালা কার? ইয়ানরে হদ্দে দুনিয়া, কবররে হদ্দে আলমে বরজখ। ইবা জগৎ আর উগ্গুয়া। ইবা ফাইসালা কার? নুরাল ফাগলাইতে শেষ যার গরি। ফাইসালা কার? তো মানুষ তুলো দে দিনে 14 দিন, কদিন? আর 3 দিনর দিন 4 দিন অইলে ফেট ফাডি যায় গই, নাকত আঙ্গুল দিয়া ফরে। ঠিক নে? তো 14 দিন অইয়ে দে আইজো নুরাল ফাগলারে আগুনো জ্বলত দে এত দর অইবো, বাইর গর দো। অদে অদে মজবুত ন? এই যে কও না। জ্বালাই ফেলাইয়স তো ভালা গরি। এক সময় খবর ফাইবা, নুরাল ফাগলারে আবারও কবরত ফা গেইয়ে। এই যে আমি ভুল করি ফাল্লা। একদিন খবর ফাইবা, নুরাল ফাগলারে আবার কবরত ফা গেইয়ে। হক যদি থাকে। ঠিক নে? আল্লাহর অলির দরবার, খোদার দরবার। আজিয়া আঁর মাজান ওয়াইস খাতুন, হঅ না, ওয়াইস খাতুন রদিয়াল্লাহু তাআলা আনহা এবং মওলা চাঁন রহমতুল্লাহ আলাইহি এবং আঁর আমির আউলিয়ার আম্মাজান ন, না তার স্ত্রী? হ্যাঁ, আব্বাজান। আওলাদে আমির এবং আওলাদে পাকের অতীত পূর্বপুরুষ আওলাদে পাক যারা দুনিয়াত্তুন কবরত গেইয়ে গই, আল্লাহ তারারে জান্নাতবাসী গরক। আর নয়নের মাও মারা গেইয়ে, কি নাম আছিল? শামসুন নাহার। আহা। মা গেইয়ে গই মানি ঘর আঁধার ন না? হেসে কন নি? আঁধার। মা বাপ বড় ডাঁর জিনিস। মা গেইয়ে গই, ঘর ইয়ান আঁধার। আল্লাহ তাঁর জান্নাতবাসী গরক। মা ফাতেমা রদিয়াল্লাহু তাআলা আনহার লগে তাঁর কবরর লগে সম্পর্ক গরি দক। ভাই অল, মুরব্বি অল, মা বাফরে ইজ্জত গরিগো। মা বাফর লগে বেয়াদবি ন গরিগো। আঁর নবী হদ্দে, হুমা জান্নাতুকা ওয়া নারুকা। মা বাফ বেহেস্ত, মা বাফ দোজক। ইজ্জত গইল্লে জান্নাত ফাবি, বেইজ্জত গইল্লে জাহান্নাম। ঠিক নে? আঁর নবী হদ্দে বেহেস্ত হডে? হদ্দে আল জান্নাতু তাহতা আকদামি উম্মাহাতিকুম। বেহেস্ত অইলে মা বাফর কদমত। বেহেস্ত মা বাফর কদমত, বেহেস্ত এডে। আন নজরু ইলা ওয়াজহিল ওয়ালিদাইন। আঁর নবী হদ্দে মহব্বত গরি, টিয়া ফইসা নাই, তুই গরিব, ফকির। মহব্বত গরি মা বাফর চেহারাগান ভালা গরি চাই থাক। অ মা, বড় কষ্ট গরি ফাইল্লো। অ আব্বা, বড় কষ্ট গরি মিন্নত ফরি রিক্সা চালাই, জ্বালালুকি ফিট জ্বালাই আঁরারে মানুষ গরিগো দে। অ মা বাফ, অজর যাইত ন ফারি, এক্কানা মহব্বত গরি তোঁয়ারারে চাই, চেহারাগান চাই। আঁর নবী হদ্দে কবুল অইয়ে দে এইল্লা এক্কান হজর সোয়াব ফোয়া ইবারে দি ফেলাইয়ে। বড় গরি কও না। হযরত উমর রদিয়াল্লাহু তাআলা আনহু হদ্দে যদি 100 বার চাই, আঁর নবী হদ্দে আল্লাহর রহমতর অভাব নাই, 100 বার চাইলে মহব্বত গরি 100 আন হজর সোয়াব ইতারে দি ফেলাইবো। এল্লাই মা বাফরে ইজ্জত গরিবা। মা বাফরে ইজ্জত গইল্লে তোঁয়ার ফোয়াছা তোঁয়ারে ইজ্জত গরিবো। ঠিক নে? তোঁয়ার ফোয়ায়ে তোঁয়ারে কি গরিবো? হনো ভুলর ফাল্লা? ইয়ান গম গরি উনিবে। আর বিয়া শাদি যারা গরর, স্বর্ণর দাম তো বাড়ি গেইয়ে গই। হেসে কন নি? তো বাড়ি যেত্তে গেইয়ে গই, তোরা হামিন টামিন এসকাই ন দিস। হামিন এসকাই দিবি, বউর আজীবন গোলামি গরা ফরিবো। মা বাফর মহব্বত গরিত ফাইত্তি ন। অতিরিক্ত হামিন যে ব্যক্তি দি ফেলেগি, তইলে বুঝিবা দিবে বাজি গেইয়ে গই। আচ্ছা, অয় নে? অয় নে? যদি কও মা বাফে, বউ যদি কও, তোমার মা বাপ ঘরে থাকলে আমি থাকবো না, নইলে মা বাপ ছাড়ো, নইলে আঁরে ছাড়ো। তো শরীয়তর ফতোয়ায় কি কইয়ে? শরীয়তর ফতোয়ায় কদ্দে বউরে তালাক দি মা বাফরে মাথাত ল। সুবহানাল্লাহ। বউরে তালাক দি মা বাফরে কি ল? এখন ইয়ে বউ তালাক দিত ফারে না, হামিন তো 15 লাখ। হামিন তো 20 লাখ, হামিন তো 25 লাখ, হামিন 1 কোটি। এখন জাগা তো দূরর কথা, কিডনি উদ্দা বেচি কবর দিত ন ফারেদ্দে। হেসে কন নি? তো আঁর নবী হদ্দে ফাদ্দালনা বা'দাহুম আলা বা'দ। তুই মানুষ যেদ্দুর হামিন দিবা দে। এই যে মাতের নি? ইয়াত এক্কানা চেহারা সুন্দর মিক্কা দেইলে, বউ যদি কি সুন্দর মিক্কা অয়, বালা কদুর ফালান নান। যেন মনে কয় লেখো, যেন মনে কয় লেখো, যেন মনে কয় লেখো কই দে না। বিয়ার 2 সপ্তাহ পরে বউ ঝাডা লই বই লই দে। ও ফুতর ফুত, তুই আঁর লগে মস্কারি গরর দে না, হামিনর কথা খিয়াল গরিবি দে। ইক্কা উজু খিয়াল ন গরিস। ইয়াল্লাই মা বাফরত্তুন বউরে ডরাই চলিবার তৌফিক দক। আমিন কর। আহা। ওই, আজ ঝামেলা ন গর, আজিয়ার মাহফিল কবুল অইয়ে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।